안녕하세요. 저는 보보. 여러분 안녕하세요. 보보입니다. 오늘도 중국어 여겨시 같이 배워보도록 하겠습니다. 매일매일 따라서 읽으면 중국어 시력 꼭 올라갈 거예요. 자요. 그러면 시작할게요. 곧 도착했어요. 거의 다 왔어요. 곧 도르. 다시 한 번 곧 도르. 곧 뭐뭐르. 여기서는 곧는 듯이에요. 마지막 르. 빠뜨리지 마세요. 곧 르. 같이 쓰는 거예요. 도. 도착하다. 곧 도르. 다시 한 번 곧 도르. 거의 다 왔어요. 곧 도르. 마지막 한 번. 곧 도르. 혼자 해보세요. 세이창 하오. 른 이활. 른 이활. 조금만 참아. 좀 더 참으세요. 른. 르 발음 할 때는 혀 많이 일어나세요. 이렇게 접어서 여기 넣어요. 내리지 마세요. 그냥 른. 다시. 른. 른 하지 마세요. 른 이 발음 아니에요. 르 발음은 혀 접어놓고. 른. 다시 한 번. 른. 이 발음은 한국 사람 대회 중 힘들어요. 른. 참다. 른. 른. 또 한 번. 른. 또 한 번. 른. 른. 른 도 아니고 른 도 아니에요. 른 른 다 틀리는 거예요. 른. 다 틀리는 거예요. 혀 접어놓고. 른. 다시 한 번. 른. 른. 이활는 종는 뜻이에요. 른. 이활. 조금만 참아. 른. 이활. 또 한 번. 아, 나 화장실 가고 싶어. 가지마, 가지마. 지금 른 이활 다시 한 번 른 이활 또 한 번 른 이활 이활 얘기할 때 er 같이요. 활 이렇게요. 이회 er 하지 마세요. 이활 조금 른 이활 잠깐만 참으세요. 조금만 참으세요. 른 이활 또 한 번 른 이활 훈자 해보세요. 非常好 른 이활 틴 부친추 틴 부친추 틴 부친추 틴는 듣다 부친추는 분명히 하지 않는다. 틴 부친추 분명히 안 들어요. 잘 안 들어요. 틴 부친추 틴 부친추 틴 부친추 종화할 때 아니면 상대방 얘기하는 소리가 좀 작아요. 잘 안 들어요. 틴 부친추 다시 한 번 틴 부친추 환자 해보세요. 환자 해보세요. 환자 해보세요. 신호는 환자 신호 너무 안 좋아. 신호 너무 안 좋아. 신호太 차 다시 한 번 신호 타이 차 또 한 번 신호 타이 차 信号太差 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 환자의 보세요 非常好 信号太差 气球 飞走了 气球 飞走了 气球 飞走了 气球 飞走了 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 날아갔어요 气球 飞走了 飞走了 飞 얘기할 때 입수 물으세요? F 발언할 때 飞 飞 飞 飞 飞 飞 飞 气球 飞 飞 飞 飞 飞 도완本 气球飞走了 气球飞走了 欢좌해 보세요 非常好 气球飞走了 不要乱说 不要乱说 不要 하지만 乱 함부로 맘이 떼루 说 말하다 不要乱说 함부로 말하지마 맘이 떼루 말하지마 不要乱说 혹소리비아 이렇게 해도 돼요 不要乱说 맘이 떼루 얘기하지마 不要乱说 또 한 번 不要乱说 欢좌해 보세요 非常好 不要乱说 电视上说的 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 电视上 TV에서 电视上 TV에서 说的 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 혀 일어나세요 说 说 说 说的 说的 말하는 곳이다 电视上 说的 TV에서 했던 말이다 电视上 说的 TV에서 했던 말이다 TV에서 봤어요 电视上 说的 친구에게 上 上 上 说的 我错了 对不起 我错了 对不起 我错了 对不起 非常好 我错了 对不起 没带 驾照 没带 驾照 没带 安卡就 왔어요 驾照 文章 没带 驾照 文章 远带 驾照 안 가져왔어요 没带 驾照 다시 한 번 没带 驾照 두 한 번 没带 驾照 다시 한 번 没带 没带 驾照 读 한 번 没带 驾照 다시 한 번 没带 驾照 文章 해보세요 非常好 没带 驾照 잘했어요 오늘도 많이 배웠어요 오늘도 수고 많이 했어요 加油 再见 再见 いう 감사합니다.